హలో హాయ్ ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు వచ్చేసి మనం ఆర్ఆర్బి గ్రూప్ డి మెయిన్ ఎగ్జామ్లో భాగంగా వచ్చేసి మనకు ఫిజిక్స్లో ఫస్ట్ టాపిక్ అయితే డిస్కస్ చేద్దాం ఫ్రెండ్స్. ఇక్కడ చూడండి, డిస్టెన్స్ అండ్ డిస్ప్లేస్మెంట్, దూరము మరియు స్థానభ్రంశ గురించి మనం ఈ వీడియోలో డిస్కస్ చేద్దాం. ఎందుకంటే మనకు డిస్టెన్స్ కానీ డిస్ప్లేస్మెంట్ గురించి మనకు తెలిసినట్లయితే నెక్స్ట్ వచ్చేసి స్పీడ్ అండ్ వెలాసిటీ వస్తుంది. మనకు స్పీడ్ కానీ వెలాసిటీ కానీ కనుక్కోవాలనుకుంటే డిస్టెన్స్ గురించి డిస్ప్లేస్మెంట్ గురించి డెఫినెట్గా మనకు తెలియాలి. అదేవిధంగా మనకి యాక్సలరేషన్ గురించి తెలియాలంటే డెఫినెట్గా మనకు వెలాసిటీ గురించి తెలియాలి. అదేవిధంగా మనకు ఫోర్స్ అంటే బలం గురించి తెలియాలంటే డెఫినెట్గా మనకు యాక్సలరేషన్ గురించి తెలియాలి. అదేవిధంగా మనకు వర్క్ గురించి తెలియాలంటే డెఫినెట్గా మనకు ఫోర్స్ గురించి తెలిసి ఉండాలి ఫ్రెండ్స్. కాబట్టి ఒకదానితో ఒకటి లింక్ అయి ఉంటుంది. కాబట్టి మనం స్టెప్ బై స్టెప్ మనం తెలుసుకుంటూ వెళ్దాం ఫ్రెండ్స్. ఓకే, ఈరోజు వచ్చేసి మనం డిస్టెన్స్ అదేవిధంగా డిస్ప్లేస్మెంట్ గురించి తెలుసుకుందాం ఫ్రెండ్స్. ఇక్కడ డిస్టెన్స్ కానీ డిస్ప్లేస్మెంట్ కానీ రెండు వచ్చేసి మనకు ఒకే అర్థాన్ని ఒకే మీనింగ్ని అయితే కలిగి ఉంటాయి ఫ్రెండ్స్. ఇక్కడ డిస్టెన్స్ కానీ డిస్ప్లేస్మెంట్ రెండింటిని మనం దూరాన్ని కొలవడానికి మాత్రమే ఉపయోగించడం జరుగుతుంది ఫ్రెండ్స్. గుర్తుపెట్టుకోండి, డిస్టెన్స్ అన్న డిస్ప్లేస్మెంట్ రెండు వచ్చేసి మనం దూరాన్ని కనుగొనడానికి ఉపయోగించడం జరుగుతుంది. కానీ వాటి యొక్క డెఫినేషన్స్ మాత్రం డిఫరెంట్గా ఉంటాయి ఫ్రెండ్స్. ఓకే, ఇక్కడ మనకు చూడండి, డిస్టెన్స్ అనేది స్కేలార్ క్వాంటిటీ గుర్తుపెట్టుకోండి. స్కేలార్ క్వాంటిటీ అంటే ఏంటంటే సదిశ రాశి. మనకు సదిశ రాశి, అదిశ రాశి అని సదిశ రాశి కిందకి ఏమేమి వస్తాయి, అదిశ రాశి కిందకి ఏమేమి వస్తాయని ఒక లిస్ట్ ఉంటుంది. ఆ లిస్ట్ నేను ఒక వీడియోలో క్లియర్గా మీకు చెప్తాను ఫ్రెండ్స్. అయితే ఇక్కడ చూసినట్లయితే మనకు డిస్టెన్స్ అనేది స్కేలార్ క్వాంటిటీ కిందకి వస్తుంది. స్కేలార్ క్వాంటిటీ అంటే ఏంటంటే అదిశ రాశి. స్కేలార్ క్వాంటిటీ అంటే తెలుగులో మీనింగ్ వచ్చేసి అదిశ రాశి. అదిశ రాశి అంటే ఏంటంటే దానికి ఓన్లీ మ్యాగ్నిట్యూడ్ మాత్రమే కలిగి ఉంటుంది. నో డైరెక్షన్ అనేది ఉండదు. ఓన్లీ మ్యాగ్నిట్యూడ్ అంటే ఏంటంటే పరిమాణం మాత్రమే కలిగి ఉంటుంది. అదిశ రాశి అనేది పరిమాణం మాత్రమే కలిగి ఉంటుంది. మనకు వచ్చేసి దిశను కలిగి ఉండదు. గుర్తుపెట్టుకోండి, దిశను కలిగి ఉండదు అంటే దిశను ఫాలో అవ్వదు. అది అంటే వేరు వేరు దిశలలో వెళ్తూ ఉంటుంది. అంటే ఒకే దిశలో అది వెళ్ళదు అని గుర్తుపెట్టుకోండి. ఇక్కడ పరిమాణము అదేవిధంగా దిశ అనేది ఉండదు. అంటే దానికి ఒక దిశ అనేది ఉండదన్నమాట మనకు అదిశ రాశికి. అంటే ఇక్కడ డిస్టెన్స్ అనేది అదిశ రాశి అంటే మనకు డిస్టెన్స్కు ఒక దిశ అనేది ఉండదు. అంటే ఒక దిశలో అది డిఫరెంట్ దిశలలో వెళ్తూ ఉంటుంది. అంటే మనకు చెప్తాను, డయాగ్రామ్తో మీకు ఎక్స్ప్లెయిన్ చేస్తాను. కాబట్టి తెలుసుకోండి. ఫస్ట్ వచ్చేసి డిస్టెన్స్ అంటే మనకు అదిశ రాశి. అదేవిధంగా డిస్ప్లేస్మెంట్ వచ్చేసి మనకు సదిశ రాశి అంటే ఏంటంటే మనకు వెక్టార్ క్వాంటిటీని మనం తెలుగులో వచ్చేసి సదిశ రాశి అంటారు. గుర్తుపెట్టుకోండి, వెక్టార్ క్వాంటిటీ అంటే ఇక్కడ ఏంటంటే మనకు వెక్టార్ క్వాంటిటీ అంటే మనకు ఓన్లీ మ్యాగ్నిట్యూడ్ అదేవిధంగా డైరెక్షన్ కలిగి ఉంటుంది. అంటే మ్యాగ్నిట్యూడ్ అదేవిధంగా డైరెక్షన్ కలిగి ఉన్నట్లయితే దానిని మనము వెక్టార్ క్వాంటిటీ అంటారు. అంటే పరిమాణము అదేవిధంగా మనకు దిశను కలిగి ఉన్నట్లయితే దానిని మనం వచ్చేసి మనకు వెక్టార్ క్వాంటిటీ అంటే సదిశ రాశి అంటారు. అంటే మనకు డిస్ప్లేస్మెంట్ అనేది సదిశ రాశి అంటే మనకు డిస్ప్లేస్మెంట్కు పరిమాణం ఉంటుంది, అదేవిధంగా దిశను కలిగి ఉంటుంది. గుర్తుపెట్టుకోండి, డిస్టెన్స్కు దిశను కలిగి ఉండదు, అదేవిధంగా డిస్ప్లేస్మెంట్కు దిశను కలిగి ఉంటుంది. రెండింటికి పరిమాణం కలిగి ఉంటాయి. ఇది పరిమాణం కలిగి ఉంటుంది, ఇది పరిమాణం అంటే మ్యాగ్నిట్యూడ్ కలిగి ఉంటుంది. కానీ దిశను ఇది కలిగి ఉంటుంది, ఇది కలిగి ఉంటుంది. గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఓకే, ఇప్పుడు మనం దాని యొక్క డెఫినేషన్ చూద్దాం. డిస్టెన్స్ అంటే ఏదైనా రెండు బిందువుల మధ్య మార్గం యొక్క పూర్తి పొడవును దూరం అంటారు. అదేవిధంగా డిస్ప్లేస్మెంట్ చూసినట్లయితే స్థానభ్రంశం అనేది ఏదైనా రెండు పాయింట్ల మధ్య కనిష్ట మార్గంలో కొలిచినప్పుడు వాటి మధ్య ప్రత్యక్ష పొడవును వచ్చేసి డిస్ప్లేస్మెంట్ అంటారు. అంటే ఇక్కడ మనం క్లియర్గా మనం తెలుసుకోవాలనుకుంటే క్లియర్గా మనం ఒక డయాగ్రామ్ చూద్దాం. మీకు డయాగ్రామ్ చూసినట్లయితే మీకు క్లియర్గా అర్థమవుతుంది. ఇక్కడ చూడండి, ఈ డయాగ్రామ్ చూడండి. ఇది వచ్చేసి స్టార్టింగ్ పాయింట్, ఇది వచ్చేసి ఎండింగ్ పాయింట్ అనుకోండి. ఇప్పుడు మనకి ఏం చెప్పాము, డిస్టెన్స్ అనేది దానికైతే దిశ అనేది ఉండదని చెప్పాను. చూడండి, ఇక్కడ స్టార్ట్ అయ్యింది అంటే ఇది వచ్చేసి ప్రారంభ స్థానము. ఇక్కడ నేను స్టార్ట్ అయ్యి ఫస్ట్ ఇలా వెళ్ళి తర్వాత మళ్ళీ ఇలా వెళ్ళాను, మళ్ళీ ఇలా వెళ్ళి రౌండ్ ఇలా తిరిగి నేను ఫైనల్లీ నా యొక్క తుది స్థానానికి నేను చేరుకున్నాను. అంటే ఇక్కడ ఏంటంటే నా యొక్క దిశను మార్చుకుంటూ వెళ్ళాను. అంటే నాకు ఒక సర్టెన్ డైరెక్షన్లో నేను వెళ్ళట్లేదు. చూడండి, నా దిశను మార్చుకుంటూ
వెళ్ళాను. దీన్ని వచ్చేసి డిస్టెన్స్ అంటారు. దిశను ఫాలో అవ్వకుండా, ఒక సర్టెన్ దిశలో వెళ్ళకుండా, అంటే దిశను అంటే దానికి ఎటువంటి దిశ లేకుంటే దానిని డిస్టెన్స్ అంటారు. దీని పరిమాణం కలిగి ఉంటుంది. ఇక్కడ చూడండి మనకు డిస్ప్లేస్మెంట్ అంటే చూడండి, ఇది వచ్చేసి స్టార్టింగ్ పాయింట్, ఇది వచ్చేసి మనకు ఎండింగ్ పాయింట్. ఇక్కడ ఇది వచ్చేసి నా స్థానం అనుకోండి, ఇక్కడ ఏ, ఇది బి అనుకోండి. ఇక్కడ వచ్చేసి నా స్థానం ఇక్కడ ఉంది. ఫస్ట్ నా స్థానం అనేది ఇక్కడ ఉంది ఫ్రెండ్స్. ఇక్కడ నేను ఒకే దిశలో వెళ్తున్నాను చూడండి. ఇక్కడ స్టార్ట్ అయ్యి ఒకే దిశలో నేను బీకి చేరుకున్నాను. అంటే నా స్థానం ఇక్కడ మారిపోయింది. ఇక్కడ ఏ స్థానంలో ఉన్నాను, ఇప్పుడు నేను బి స్థానానికి వచ్చాను. చూడండి, ఏ స్థానం నుంచి నేను బి స్థానానికి రావడం జరిగింది ఒకే దిశలో. అంటే ఇక్కడ స్థానంలో మార్పునే మనం స్థానభ్రంశం అంటారు. ఎందుకు మనకు స్థానభ్రంశం అని తెలుగులో దాని మీనింగ్ పెట్టడం జరిగిందంటే, దాని యొక్క స్థానంలో మార్పును చూడండి. నేను ఏ దగ్గర, ఇది వచ్చేసి నా ఏ స్థానం, ఇప్పుడు వచ్చేసి నేను బి స్థానంలోకి వచ్చాను. అంటే నా స్థానంలో మార్పు జరుగుతుంది ఇక్కడ. అంటే నా స్థానంలో మార్పునే మనం స్థానభ్రంశం అని అంటారని గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఓకే, ఇది వచ్చేసి డిస్ప్లేస్మెంట్ గురించి, అదేవిధంగా డిస్టెన్స్ గురించి. ఓకే, అర్థమైందా మీకు? డిస్ప్లేస్మెంట్ అంటే ఎప్పటికైనా ఒకే దిశలో వెళ్తుంది. మనకు డిస్టెన్స్ అంటే మనకు దానికి ఎటువంటి దిశ ఉండదు, అంటే వేరే డిఫరెంట్ దిశలలో అది ప్రయాణిస్తూ ఉంటుంది. కానీ రెండు వచ్చేసి ఇది స్టార్టింగ్ పాయింట్, ఇది ఎండింగ్ పాయింట్. రెండు అంటే డిస్టెన్స్ కానీ డిస్ప్లేస్మెంట్ కానీ రెండు వచ్చేసి మనకు ప్రారంభ స్థానం నుంచి తుది స్థానానికి కనుక్కోవడానికి ఉపయోగించడం జరుగుతుంది ఫ్రెండ్స్. అది ఆ పాయింట్ కూడా గుర్తుపెట్టుకోండి. ఇది వచ్చేసి ప్రారంభ స్థానము, ఇది వచ్చేసి తుది స్థానం. రెండు ప్రారంభ స్థానం నుంచి తుది స్థానం కనుక్కోవడానికి ఉపయోగిస్తున్నాం. కానీ డిస్ప్లేస్మెంట్ వచ్చేసి మనకు కనిష్ట మార్గంలో వెళ్తుంది. ఇది వచ్చేసి మనకు కొంచెం దాని యొక్క డిస్టెన్స్ అనేది అంటే కొంచెం దూరంగా మనకు ఇలా ట్రావెల్ అవ్వడం జరుగుతుంది. ఓకే, ఇది వచ్చేసి మనకు డిస్టెన్స్ గురించి, డిస్ప్లేస్మెంట్ గురించి క్లియర్ ఇన్ఫర్మేషన్ ఫ్రెండ్స్. అయితే ఇంకా కొన్ని పాయింట్స్ చూద్దాం. ఇక్కడ చూడండి, మీకు ఆల్రెడీ చెప్పడం జరిగింది, దూరం అనేది స్కేలార్ పరిమాణం, ఎందుకంటే ఇది పరిమాణం మాత్రమే ఆధారపడి ఉంటుంది, దిశపై కాదు. అదేవిధంగా డిస్ప్లేస్ గురించి చెప్పాను. స్థానభ్రంశం అనేది వెక్టార్ పరిమాణం, ఎందుకంటే ఇది పరిమాణం మరియు దిశపై రెండింటిపై ఆధారపడి ఉంటుందని మీకు క్లియర్గా చెప్పడం జరిగింది. అదేవిధంగా ఇక్కడ చూడండి, ఇది కూడా చాలా ఇంపార్టెంట్ ఫ్రెండ్స్. ఇక్కడ డిస్టెన్స్ అనేది కెన్ ఓన్లీ హ్యావ్ పాజిటివ్ వాల్యూస్ అండ్ జీరో. గుర్తుపెట్టుకోండి, ఎప్పటికైనా డిస్టెన్స్ అనేది మనకు పాజిటివ్ వాల్యూస్లోనే ఉంటుంది. మనకు డిస్టెన్స్ -0, -10, -20 ఈ విధంగా మనం చెప్పాం. -0 మీటర్స్, -10 మీటర్స్, -20 మీటర్స్ అని మనం డిస్టెన్స్ అనేది చెప్పాం ఫ్రెండ్స్. ఓన్లీ పాజిటివ్ వాల్యూస్లో చెప్తాం. జీరో కానీ లేకుంటే జీరో కంటే ఎక్కువ కానీ మనం చెప్పడం జరుగుతుంది. గుర్తుపెట్టుకోండి, ఈ పాయింట్స్ అని చాలా ఇంపార్టెంట్. ఇక్కడ డిస్టెన్స్ అనేది ఎప్పటికీ నెగిటివ్ వాల్యూస్ అయితే ఉండవు, ఓన్లీ పాజిటివ్ వాల్యూస్ లేకుంటే జీరో ఉంటుంది. గుర్తుపెట్టుకోండి. డిస్ప్లేస్మెంట్ స్థానభ్రంశం అయితే పాజిటివ్లో ఉంటుంది, నెగిటివ్లో ఉంటుంది, అదేవిధంగా జీరోలో ఉంటుంది. గుర్తుపెట్టుకోండి, పాజిటివ్ వాల్యూస్ ఉంటాయి, నెగిటివ్ వాల్యూస్ ఉంటాయి, జీరోలో ఉంటాయి మనకు డిస్ప్లేస్మెంట్ అనేది. గుర్తుపెట్టుకోండి ఫ్రెండ్స్, ఇవన్నీ చాలా ఇంపార్టెంట్ పాయింట్స్. ఇవన్నీ మనకు గుర్తున్నట్లయితే ఈజీగా మనమైతే డిస్టెన్స్ గురించి కానీ డిస్ప్లేస్మెంట్ గురించి కానీ క్వశ్చన్స్ అడిగినప్పుడు ఈజీగా మనమైతే ఆన్సర్ చేసి రావచ్చు ఫ్రెండ్స్. ఓకే, ఇది వచ్చేసి మీకు వచ్చేసి డిస్టెన్స్ కానీ డిస్ప్లేస్మెంట్ గురించి కానీ ఇన్ఫర్మేషన్. మీకు ఏదైనా డౌట్ ఉన్నట్లయితే కింద కామెంట్ సెక్షన్లో చేయండి, లేకుంటే మీకు మనకు వాట్సాప్ గ్రూప్లో ఉన్నాయి. వాట్సాప్ గ్రూప్లో నా యొక్క నెంబర్ ఉంటుంది. ఆ నెంబర్కు మీరు మెసేజ్ చేసినట్లయితే నేనైతే క్లియర్గా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. లేకుంటే కింద కామెంట్ సెక్షన్లో మీరు కామెంట్ చేయండి, మీకు నేనైతే క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, దీని గురించి ప్రాబ్లమ్స్ చూద్దాం. ప్రాబ్లమ్స్ అనేది ఏ విధంగా అడుగుతున్నారు, మనకు డిస్టెన్స్ అదేవిధంగా డిస్ప్లేస్మెంట్ గురించి ప్రాబ్లమ్స్ అనేది ఏ విధంగా అడుగుతున్నారు అనేది మనకు తెలిసినట్లయితే మనకు క్లియర్గా మనకు దీని యొక్క కాన్సెప్ట్ అనేది అయిపోతుంది ఫ్రెండ్స్. ఓకే, మీకు అర్థమైంది కదా. ఇక్కడ డిస్టెన్స్కు మనకు దానికి ఎటువంటి దిశ ఉండదు, డిస్ప్లేస్మెంట్కు మాత్రమే దిశ ఉంటుంది. ఓకే, మీకు క్లియర్గా అర్థమైంది అనుకుంటున్నాను. ఓకే, ఇక్కడ చూడండి, ఫస్ట్ క్వశ్చన్ ఒకసారి చూద్దాం, ఏ క్వశ్చన్ అడిగారు అనేది. ఇది వచ్చేసి ఈ 5 క్వశ్చన్స్ వచ్చేసి మనకు 2018లో అడిగారు ఫ్రెండ్స్. ఈ 5 క్వశ్చన్ నేను చెప్పేటువంటి ఈ యొక్క డిస్టెన్స్ కానీ డిస్ప్లేస్మెంట్ గురించి కానీ మనకు గత సంవత్సరంలో అడిగినటువంటి క్వశ్చన్స్ వచ్చేసి ఒక 5 క్వశ్చన్స్ ఉన్నాయి. ఈ 5 క్వశ్చన్స్ వచ్చేసి 2018 RRB గ్రూప్ డి ఎగ్జామ్లో అడగడం జరిగింది ఫ్రెండ్స్. ఓకే, చూడండి, మ్యాక్సిమం నేను చెప్పేటువంటి ఇన్ఫర్మేషన్ మీరు క్లియర్గా మీరు విన్నట్లయితే మ్యాక్సిమం సరిపోతుంది. ఇంతకు మించి మీకైతే అడగారు ఫ్రెండ్స్. మ్యాక్సిమం నేనైతే క్లియర్గా మనకు డిస్టెన్స్ గురించి డిస్ప్లేస్మెంట్ గురించి ఉన్న డేటా అంతా క్లియర్గా చెప్పడం జరుగుతుంది. ఇక్కడ చూడండి, ఈజ్ ఏ ఫిజికల్ క్వాంటిటీ అమౌంట్ దట్ కెన్ నెవర్ బీ నెగిటివ్. ఎప్పటికీ నెగిటివ్ ఉండలేని భౌతిక పరిమాణం ఏది?
మీకు ఇందాకే చెప్పడం జరిగింది. పైన మనకు డిస్టెన్స్ వచ్చేసి మనకు ఎప్పటికీ అది నెగిటివ్ వాల్యూస్ ఉండవు, గుర్తుపెట్టుకోండి. డిస్టెన్స్కి ఎప్పటికీ నెగిటివ్ వాల్యూస్ ఉండవు, దీనికి ఓన్లీ పాజిటివ్ వాల్యూస్, ఓన్లీ వచ్చేసి దీనికి పాజిటివ్ వాల్యూస్ అండ్ 0 మాత్రమే కలిగి ఉంటుంది, గుర్తుపెట్టుకోండి. అండ్ 0 వాల్యూస్ మాత్రమే కలిగి ఉంటుంది. ఓకే, ఇక్కడ మిగిలినవి చూడండి, మనకు బలము కానీ, త్వరణము కానీ, వేగం కానీ, ఈ 3 వచ్చేసి పాజిటివ్ వాల్యూస్ కలిగి ఉంటాయి, నెగిటివ్ వాల్యూస్ కలిగి ఉంటాయి, అదేవిధంగా 0ను కలిగి ఉంటాయి. ఓకే, గుర్తుపెట్టుకోండి. పాజిటివ్ వాల్యూస్ను, నెగిటివ్ వాల్యూస్ను, 0 వాల్యూస్ను కలిగి ఉంటాయి. ఇక్కడ మనకు డిస్టెన్స్ అంటే ఆల్రెడీ చెప్పడం జరిగింది. డిస్టెన్స్ అంటే మనకు వచ్చేసి మనకు స్కేలార్ క్వాంటిటీ అంటే ఇది వచ్చేసి అదిశ రాశి అంటే పరిమాణం మాత్రమే కలిగి ఉంటుంది, దిశను కలిగి ఉండదు. అంటే ఓన్లీ మ్యాగ్నిట్యూడ్ కలిగి ఉంటుంది, నో డైరెక్షన్ అని గుర్తుపెట్టుకోండి. మనకు స్కేలార్ క్వాంటిటీ, అదేవిధంగా వెక్టర్ క్వాంటిటీ గురించి మీకు క్లియర్గా నేను ఒక వీడియోలో చెప్తాను. ఏ వెక్టర్ క్వాంటిటీ అంటే ఏంది, స్కేలార్ క్వాంటిటీ అంటే ఏంది, వాటి కిందకి ఎగ్జాంపుల్స్ ఏమేమి వస్తాయి అనేది క్లియర్గా ఒక లిస్ట్ ఉంటుంది. ఆ లిస్ట్ ఒక వీడియోలో మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, ఇది వచ్చేసి ఫస్ట్ క్వశ్చన్ గురించి. నెక్స్ట్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ ఏమడిగారో ఒకసారి చూడండి. డాష్ ఈజ్ యూజ్డ్ టు డిస్క్రైబ్ ది ఓవరాల్ మోషన్ ఆఫ్ అన్ ఆబ్జెక్ట్ అండ్ టు ఫైండ్ ఇట్స్ ఫైనల్ పొజిషన్ ఇన్ టర్మ్స్ ఆఫ్ ఇట్స్ ఇనిషియల్ పొజిషన్ అట్ ఏ గివెన్ టైం. చూడండి క్వశ్చన్ ఏమడిగారో తెలుగులో చూద్దాం ఒకసారి. ఒక వస్తువు యొక్క మొత్తం చలనాన్ని వివరించడానికి మరియు ఒక నిర్దిష్ట సమయంలో దాని ప్రాథమిక స్థానం పరంగా దాని తుది స్థానాన్ని కనుగొనడానికి ఉపయోగించబడుతుంది. మీకు ఆల్రెడీ చెప్పాను, ఇందాకనే మీకు చెప్పడం జరిగింది. మనకు ప్రారంభ స్థానం నుంచి తుది స్థానానికి కనుగొనడానికి డిస్టెన్స్, అదేవిధంగా డిస్ప్లేస్మెంట్ను యూజ్ చేయడం జరుగుతుందని, ఉపయోగించడం జరుగుతుందని మీకు క్లియర్గా టాపిక్లో చెప్పడం జరిగింది. చూడండి, ఇది వచ్చేసి ప్రాథమిక స్థానం అంటే ప్రారంభ స్థానం, అదేవిధంగా తుది స్థానాన్ని కనుగొనడానికి మనకు ఏమి ఉపయోగించడం జరుగుతుందంటే మనకు డిస్టెన్స్, అదేవిధంగా డిస్ప్లేస్మెంట్ను ఉపయోగించడం జరుగుతుంది, గుర్తుపెట్టుకోండి. మీకు క్లియర్గా ఇక్కడ డయాగ్రామ్లో చెప్పాను కదా, ఇక్కడ డయాగ్రామ్లో చూడండి. ఇది వచ్చేసి ప్రారంభ స్థానము, ఇది వచ్చేసి మనకు తుది స్థానము. ప్రారంభ స్థానం నుంచి తుది స్థానానికి మనకు అంటే దాని యొక్క మోషన్ అంటే దానికి ఎంత కదిలింది, అంటే ఇక్కడ నుంచి ఇక్కడికి ఎంత కదిలింది, అంటే ఎంత దూరం వెళ్ళింది అని కనుక్కోవడానికి మనకు వచ్చేసి ప్రారంభ స్థానం నుంచి తుది స్థానానికి మనకు డిస్ప్లేస్మెంట్, అదేవిధంగా డిస్టెన్స్ రెండింటిని ఉపయోగించి మనమైతే కనుగొనడం జరుగుతుంది ఫ్రెండ్స్. అదే వాడు అక్కడ క్వశ్చన్లో అడగడం జరిగింది. ఇక్కడ ఏమడిగాడు, ప్రాథమిక స్థానం పరంగా దాని తుది స్థానాన్ని కనుగొనడానికి ఏమి ఉపయోగించబడుతుందంటే క్లియర్గా మనం ఈజీగా ప్రారంభ స్థానం నుంచి తుది స్థానానికి కనుగొనడానికి ఉపయోగించేది వచ్చేసి ఇక్కడ డిస్టెన్స్, అదేవిధంగా డిస్ప్లేస్మెంట్ అని గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఓకే, ఇది వచ్చేసి థర్డ్ క్వశ్చన్. నెక్స్ట్ థర్డ్ క్వశ్చన్ చూద్దాం. ది ప్రోడక్ట్ ఆఫ్ వెలాసిటీ అండ్ టైం ప్రొవైడ్స్. ఇక్కడ చూడండి, ఇక్కడ వెలాసిటీ అదేవిధంగా టైంను మనం ప్రోడక్ట్ చేస్తే ఏమొస్తుందని క్వశ్చన్ మార్క్ అయితే అడగడం జరిగింది ఫ్రెండ్స్. ఇక్కడ చూడండి, మనకు వెలాసిటీ గురించి చెప్పేటప్పుడు మీకు క్లియర్గా చెప్తాను. అక్కడ వెలాసిటీ గురించి, వెలాసిటీ అంటే ఏంటంటే మనకు వేగము, మీకు స్పీడు, అదేవిధంగా వెలాసిటీకి డిఫరెన్స్ కూడా చెప్తాను మీకు క్లియర్గా. వెలాసిటీ అంటే మనకు చూడండి డిస్ప్లేస్మెంట్ బై టైం, గుర్తుపెట్టుకోండి ఎప్పటికైనా. వెలాసిటీ అంటే ఏంటంటే వెలాసిటీ వచ్చేసి మనకు డిస్ప్లేస్మెంట్ బై అంటే స్థానభ్రంశము బై కాలము, డిస్ప్లేస్మెంట్ బై టైం. ఇక్కడ మనకి ఏమడిగాడు, డిస్ప్లేస్మెంట్ అడిగాడు. అంటే మనకు వెలాసిటీ ఇంటూ టైం అడిగాడు. ఇక్కడ ఉన్న టైం వచ్చేసి ఇటు సైడ్ వెళ్ళినట్లయితే మనకు వెలాసిటీ ఇంటూ టైం అవుతుంది. అంటే వెలాసిటీ ఇంటూ టైంను మనం ప్రోడక్ట్ చేసినట్లయితే మనకు ఏమొస్తుందంటే డిస్ప్లేస్మెంట్ వస్తుంది. అది ఎలాగో కూడా క్లియర్గా తెలుసుకుందాం. మనకు చూడండి మనకు చూసినట్లయితే ఇక్కడ చూడండి, మనకు వెలాసిటీకి అంటే మనకు వేగానికి ప్రమాణాలు ఏంటి, వేగానికి ప్రమాణాలు చూసినట్లయితే మీటర్ ఫర్ సెకండ్. మనకి ఏమడిగాడు, వెలాసిటీ ఇంటూ టైం అడిగాడు కదా, అంటే టైం అన్నాడు. చూడండి, మనకు మీకు ఆల్రెడీ చెప్పడం మర్చిపోయాను, దూరానికి అదేవిధంగా స్థానభ్రంశంను అదేవిధంగా దూరాన్ని దాని యొక్క ప్రమాణాలు వచ్చేసి మీటర్స్, గుర్తుపెట్టుకోండి. డిస్టెన్స్ అదేవిధంగా డిస్ప్లేస్మెంట్ యొక్క ప్రమాణాలు వచ్చేసి మీటర్స్. ఇక్కడ టైం యొక్క ప్రమాణాలు వచ్చేసి సెకండ్స్. ఇక్కడ ఉన్న సెకండ్స్కు ఇక్కడ సెకండ్స్ క్యాన్సిల్ అవుతుంది, మనకు మీటర్స్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. ఓకే, గుర్తుపెట్టుకోండి. మీటర్స్ వచ్చేసి స్థానభ్రంశానికి ప్రమాణాలు వచ్చేసి మీటర్స్. కాబట్టి ఇక్కడ మనకు
ఆన్సర్ ఏమవుతుందంటే డిస్ప్లేస్మెంట్, స్థానభ్రంశం అవుతుంది. గుర్తుపెట్టుకోండి, మనకు స్పీడ్ వచ్చేసి మనకు స్పీడ్ అంటే ఇక్కడ వచ్చేసి డిస్టెన్స్ బై టైం అవుతుంది. ఇది వచ్చేసి డిస్టెన్స్ బై టైం. ఓకే, ఇక్కడ కూడా గుర్తుపెట్టుకోండి. అదేవిధంగా మనకు వెలాసిటీకి వచ్చినప్పుడు స్పీడ్ అండ్ వెలాసిటీ రెండు వచ్చేసి ఒకే మీనింగ్ కలిగి ఉంటాయి. స్పీడు వెలాసిటీ రెండు వేగాన్ని గురించి తెలియజేస్తాయి, కానీ వాటి యొక్క ఫార్ములాస్లో డిఫరెన్స్గా ఉంటాయి. వెలాసిటీ చూసినప్పుడు ఇక్కడ డిస్ప్లేస్మెంట్ బై టైం వస్తుంది, అంటే స్థానభ్రంశము బై టైం వస్తుంది. గుర్తుపెట్టుకోండి ఫ్రెండ్స్ ఈ పాయింట్స్ అన్నీ. ఓకే, ఇక్కడ అడిగిన క్వశ్చన్కి ఏంటంటే వేగము ఇంటూ కాలం లబ్ధం చేసినప్పుడు ఏమొస్తుందంటే మనకు ఇక్కడ వెలాసిటీ. కొంచెం ఇంగ్లీష్లో చూడండి, మనకి ఇక్కడ ఇట్లాంటి క్వశ్చన్స్ అడిగినప్పుడు డెఫినెట్గా మీకు ఇంగ్లీష్ కూడా ఆప్షన్ ఉంటుంది. డెఫినెట్గా ఇంగ్లీష్లో చూడండి, ఎందుకంటే వేగం అంటే స్పీడ్ అన్న వేగమే వస్తుంది కాబట్టి ఇంగ్లీష్లో చూసినట్టయితే వెలాసిటీ చూసినట్టయితే మీకు క్లియర్గా అర్థమవుతుంది ఇలాంటి క్వశ్చన్స్ అడిగినప్పుడు. ఇక్కడ వెలాసిటీ ఇంటూ టైం చేసినప్పుడు మనకు చెప్పాను మీటర్ పర్ సెకండ్ క్యాన్సిల్ అయ్యి మనకు మీటర్స్ వస్తుంది. మనకు డిస్ప్లేస్మెంట్ కానీ డిస్టెన్స్ కానీ మనం దేంతో కొలుస్తారంటే మనకు మీటర్స్లో కొలుస్తారు ఫ్రెండ్స్. గుర్తుపెట్టుకోండి, ఈ యొక్క రెండు అంటే డిస్టెన్స్ అదేవిధంగా డిస్ప్లేస్మెంట్ దేంతో కొలుస్తారంటే మీటర్స్. గుర్తుపెట్టుకోండి ఫ్రెండ్స్, మీటర్స్లో కొలవడం జరుగుతుంది. ఓకే, నెక్స్ట్ క్వశ్చన్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ చూడండి. ఇఫ్ ది డిస్టెన్స్ ట్రావెల్డ్ బై అన్ ఆబ్జెక్ట్ ఈజ్ 0, వాట్ విల్ బి ది డిస్ప్లేస్మెంట్ ఆఫ్ ది ఆబ్జెక్ట్? చూడండి, ఒక వస్తువు ప్రయాణించిన దూరం 0 అయితే ఆ వస్తువు యొక్క స్థానభ్రంశం ఎంత అని అడుగుతున్నాడు ఫ్రెండ్స్. ఇక్కడ చూడండి, నెగిటివ్లో ఉంటుందా, లేకుంటే పాజిటివ్లో ఉంటుందా, లేకుంటే 0 ఉంటుందా, లేకుంటే మే ఆర్ మే నాట్ బి 0 అంటున్నాడు. 0 కావచ్చు లేకుంటే కాకపోవచ్చు అని మనకైతే క్వశ్చన్ అడగడం జరిగింది. ఒక్కసారి మనం డయాగ్రామ్ చూద్దాం. డయాగ్రామ్లో చూస్తుంటే మీకు ఎక్స్ప్లెయిన్ చేస్తాను, క్లియర్గా చూడండి. ఓకే, ఇక్కడ చూడండి, ఇక్కడ ఇది స్టార్టింగ్ పాయింట్, ఇది వచ్చేసి ఎండింగ్ పాయింట్. ఇప్పుడు నేను కొన్ని ఎగ్జాంపుల్ తీసుకొని మీకు చెప్తాను. ఇప్పుడు నేను వచ్చేసి డిస్టెన్స్ వచ్చేసి మనకు డిస్టెన్స్ ఒక స్ట్రైట్ లైన్లో వెళ్ళాను. ఇక్కడ చూడండి, ఇక్కడ స్ట్రైట్ లైన్లో నేను వెళ్ళడం జరిగింది. ఇక్కడ నేను ఇక్కడ నా స్టార్టింగ్ పాయింట్ ఇక్కడ స్టార్ట్ అయ్యాను. నేను స్ట్రైట్ లైన్ ఒక 100 మీటర్స్ నేను డిస్టెన్స్ ట్రావెల్ జరిగింది. 100 మీటర్స్ నేను ఒక 100 మీటర్స్ డిస్టెన్స్ అయితే నేను ట్రావెల్ కావడం జరిగింది స్ట్రైట్ లైన్లోనే, అంటే ఒకే దిశలో నేను నా యొక్క డిస్టెన్స్ వచ్చేసి ఒకే దిశలో 100 మీటర్స్. అప్పుడు డిస్ప్లేస్మెంట్ ఎంత అవుతుందంటే నేను ఒకే దిశలో వెళ్ళాను కాబట్టి నా యొక్క డిస్ప్లేస్మెంట్ కూడా 100 మీటర్సే అవుతుంది. గుర్తుపెట్టుకోండి. ఇక్కడ ఈ పాయింట్స్ నేను చెప్పే ఎగ్జాంపుల్స్ అన్నీ క్లియర్గా తెలుసుకోండి ఫ్రెండ్స్. ఇది వచ్చేసి నా స్టార్టింగ్ పాయింట్, ఇది వచ్చేసి ఎండింగ్ పాయింట్. నేను ఇక్కడ నేను స్ట్రైట్ లైన్ ఒకే దిశలో ఒక 100 మీటర్స్ నా యొక్క డిస్టెన్స్ అనుకోండి. నా యొక్క డిస్టెన్స్ 100 మీటర్స్ అయినప్పుడు నా యొక్క డిస్ప్లేస్మెంట్ కూడా 100 మీటర్స్ అవుతుంది. ఎందుకంటే ఒకే దిశలో మనకు డిస్టెన్స్ అనేది 100 మీటర్స్ మనకు అయింది కాబట్టి మనకు డిస్ప్లేస్మెంట్ కూడా 100 మీటర్స్ అవుతుంది. లేకుంటే ఇక్కడ చూడండి, నేను వచ్చేసి ఒక 400 ట్రాక్ వేశాను. మనకు ఇది ఒక గ్రౌండ్ అనుకోండి, ఇది ఒక గ్రౌండ్. ఈ గ్రౌండ్లో నా యొక్క డిస్టెన్స్ వచ్చేసి ఈ యొక్క 400 ట్రాక్ యొక్క డిస్టెన్స్ వచ్చేసి 400 మీటర్స్. ఇప్పుడు నేను వచ్చేసి ఈ యొక్క 400 ట్రాక్ ఒక రౌండ్ వేసాను అనుకోండి. ఒక రౌండ్ వేసినప్పుడు నా యొక్క డిస్టెన్స్ ఎంత 400 మీటర్స్. ఇప్పుడు నా యొక్క డిస్ప్లేస్మెంట్ అడిగినాను అనుకోండి, మీరు స్థానభ్రంశం అడిగారు అనుకోండి, నా స్థానభ్రంశం మీరు అడిగినప్పుడు అప్పుడు 0 అవుతుంది. ఎందుకు 0 అవుతుందంటే మనకు చూడండి, డిస్టెన్స్ అనేది మనకు దాని యొక్క దిశ ఒకే దిశలో వెళ్ళట్లేదు. దానికి ఒక దిశను ఫాలో అవ్వకుండా వేరు దిశలలో ప్రయాణించింది. చూడండి, ఇప్పుడు మనం స్ట్రైట్లో ఒక రౌండ్ వేసినప్పుడు దానికి ఒక దిశలో వెళ్ళదు కదా, అంటే మనకు దానికి దిశపై ఆధారపడి ఉండదు, అంటే వేరే దిశల్లో వెళ్తూ ఉంటుంది. అంటే ఇక్కడ ఏంది మనకు డిస్ప్లేస్మెంట్ అంటే ఏం చెప్పాను, ఒకే దిశలో వెళ్ళాలి. అంటే ఇక్కడ గ్రౌండ్లో వచ్చేసి ఇక్కడ స్టార్ట్ అయ్యి నేను ఇక్కడ నుంచి ఇది నా ప్రారంభ స్థానం నుంచి ఇలానే వెళ్ళాలి. ఇలా వెళ్ళినట్లయితే అప్పుడు నా యొక్క డిస్ప్లేస్మెంట్ అనేది క్యాల్కులేట్ అవుతుంది. గుర్తుపెట్టుకోండి, నేను ఇక్కడ ఒక రౌండ్ వేసినప్పుడు ఒక 400 ట్రాక్ వేసినప్పుడు డిస్టెన్స్ వస్తుంది 400 మీటర్స్, బట్ డిస్ప్లేస్మెంట్ రాదు. డిస్ప్లేస్మెంట్ స్ట్రైట్ లైన్ ఒకే దిశలోనే వెళ్ళాలి, అప్పుడు 0 అవుతుంది. ఇక్కడ ఏమడిగాడు, డిస్టెన్స్ అనేది 0 అడిగాడు. అంటే డిస్టెన్సే జీరో అయినప్పుడు మనకు డిస్ప్లేస్మెంట్ కూడా 0 అవుతుంది. మనకి ఈజీగా 0 పెట్టేయచ్చు ఫ్రెండ్స్. ఓకే, ఇది 4th క్వశ్చన్ యొక్క ఆన్సర్ చూసినట్లయితే మనకు చూడండి ఏమడిగాడు క్వశ్చన్ అనేది, ఒక వస్తువు ప్రయాణించిన దూరం 0 అయినది ఆ వస్తువు యొక్క స్థానభ్రంశం ఎంత ఉంటున్నాడు, 0 అవుతుంది ఫ్రెండ్స్. ఓకే, నెగిటివ్ కాదు పాజిటివ్ కాదు, 0 కావచ్చు లేదా కాకపోవచ్చు ఇచ్చాడు. ఇక్కడ 0 అవుతుంది. మీకు చెప్పాను కదా డయాగ్రామ్ యూజ్ చేసి. ఇది వచ్చేసి 4th క్వశ్చన్. అదేవిధంగా 5th క్వశ్చన్ చూడండి,
an object is thrown upwards, it reaches an height of 100 meters and then returns to the thrower. సో ఒక వస్తువును మనం పైకి విసిరాం, ఇది 100 మీటర్ల ఎత్తుకు చేరుకుంటుంది మరియు తర్వాత థ్రోయర్కు తిరిగి వస్తుందంట. అంటే ఇప్పుడు మీకు ఏ విధంగా చెప్పాలంటే క్లియర్గా చూడండి. ఇప్పుడు నేను ఒక వస్తువుని తీసుకున్నాను, ఒక వస్తువుని తీసుకొని మనకు స్ట్రైట్ అంటే ఒకే స్ట్రైట్గా వేసాను, ఇట్లా స్ట్రైట్గా వేసాను, పైకి వేసాను, ఇట్లా అప్వర్డ్స్ అంటే పైకి, ఇలా పైకి వేసినప్పుడు ఇది వచ్చేసి ఒక 100 మీటర్స్ వరకు పోయింది. 100 మీటర్స్ వరకు అంటే జస్ట్ కింద నుంచి పైకి పోయినప్పుడు దాని యొక్క స్థానభ్రంశం ఎంత ఉంటుంది, 100 మీటర్స్ ఉంటుంది. కానీ మళ్ళీ పైనుంచి ఇలా కిందికి రావడం జరిగింది. అప్పుడు వచ్చేసి మళ్ళీ పైనుంచి కిందికి వచ్చినప్పుడు కూడా అంటే ఇప్పుడు ఇది ఏ అనుకోండి, ఏ నుంచి బీకి వెళ్ళినప్పుడు ఇక్కడ ఏ నుంచి బీకి వెళ్ళినప్పుడు దాని యొక్క స్థానభ్రంశం వచ్చేసి 100 మీటర్స్. మళ్ళీ బి నుంచి సికి వచ్చినప్పుడు దాని యొక్క స్థానభ్రంశం వచ్చేసి 100 మీటర్స్. ఓవరాల్గా మనం స్థానభ్రంశం అడిగినప్పుడు 0 అవుతుంది. ఎందుకంటే 100 మీటర్స్ మైనస్ 100 మీటర్స్ చూసినట్లయితే మనకు 0 అయితే అవుతుంది, స్థానభ్రంశం 0 అవుతుంది. ఎందుకంటే మనం కింద నుంచి ఒక వస్తువును పైకి వేసినప్పుడు మనకి ఇలా వెళ్ళినప్పుడు 100 మీటర్స్ అవుతుంది, మళ్ళీ అక్కడి నుంచి ఇలా కిందకి వచ్చినప్పుడు 100 మీటర్స్ అవుతుంది. అంటే టోటల్గా జరిగినటువంటి స్థానభ్రంశం ఎంత అంటే 0. అంటే పైకి వెళ్ళినప్పుడు 100 మీటర్స్, కిందకి వచ్చినప్పుడు 100 మీటర్స్. ఓవరాల్గా జరిగినప్పుడు 100 మైనస్ తీసేసినట్లయితే మనకి ఇక్కడ స్థానభ్రంశం ఎంత అవుతుందంటే 0 అవుతుంది. అంటే ఇక్కడ ది యాక్చువల్ డిస్ప్లేస్మెంట్ ఆఫ్ ది ఆబ్జెక్ట్ ఈజ్ 0. ఇచ్చినటువంటి 4th ఆప్షన్ మనకు కరెక్ట్ అవుతుంది. ఒక వస్తువు యొక్క వాస్తవ స్థానభ్రంశం ఎంత అంటే 0. ఏదైనా అక్కడ 100 మీటర్స్ కాదు, ఎంతైనా ఇచ్చుకోండి, మనకు ఒక వస్తువుని ఇలా పైకి విసిరినప్పుడు మళ్ళీ మన దగ్గరికి వచ్చినట్లయితే దాని యొక్క స్థానభ్రంశం ఎల్లప్పుడూ 0 అవుతుంది, గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఓకే, ఇది వచ్చేసి మనకు స్థానభ్రంశం గురించి, డిస్టెన్స్ గురించి క్లియర్ ఇన్ఫర్మేషన్. మ్యాక్సిమం యొక్క వీడియో మీరు చూసినట్టయితే మనకు డిస్టెన్స్ గురించి, డిస్ప్లేస్మెంట్ గురించి మీకు సరిపోతుంది. మీకు ఏ బుక్ చదవాల్సిన అవసరమే లేదు ఫ్రెండ్స్. ఓకే, నెక్స్ట్ వచ్చేసి మీకు స్పీడ్ అండ్ వెలాసిటీ గురించి తెలుసుకుందాం. స్పీడ్ అంటే ఏంది, వెలాసిటీ అంటే ఏంది, వాటి యొక్క డిఫరెన్స్ ఏంటింది, స్పీడ్ గురించి ప్రాబ్లమ్స్ ఏమేమి ఉన్నాయి, వెలాసిటీ గురించి ప్రాబ్లమ్స్ ఏమున్నాయి, వెలాసిటీ గురించి ఏదైనా క్వశ్చన్స్ ఏ విధంగా అడిగారు అనేది మనం నెక్స్ట్ క్లాస్లో చూద్దాం. నెక్స్ట్ వెలాసిటీ అయిపోయిన తర్వాత మనకు యాక్సలరేషన్ చూద్దాం. యాక్సలరేషన్ అయిపోయిన తర్వాత మనకు ఫోర్స్ చూద్దాం. ఫోర్స్ అయిపోయిన తర్వాత వర్క్ చూద్దాం. వర్క్ తర్వాత ఎనర్జీ చూద్దాం. ఎనర్జీ తర్వాత మనకు పవర్ చూద్దాం. ఈ విధంగా ఒక్కొక్కటి తెలుసుకుంటూ వెళ్దాం ఫ్రెండ్స్. దాని తర్వాత అదేవిధంగా మాస్ కూడా ఉంది, మధ్యలో మాస్ అండ్ వెయిట్ కూడా ఉంది. మాస్ అంటే ద్రవ్యరాశి గురించి చూద్దాం, అదేవిధంగా భారం గురించి చూద్దాం. ప్రతి టాపిక్ తెలుసుకుందాం ఫ్రెండ్స్. మీరు డోంట్ వరీ, మన యొక్క ఛానల్ ఫాలో అవ్వండి, ప్రతి ఒక్క టాపిక్ గురించి తెలుసుకుందాం. ఓకే, ఇది వచ్చేసి ఈరోజు చెప్పినటువంటి ఫిజిక్స్లో ఫస్ట్ టాపిక్ వచ్చేసి డిస్టెన్స్, అదేవిధంగా డిస్ప్లేస్మెంట్. ఓకే, థ్యాంక్ యూ ఫర్ ఎవ్రీవన్.